주현신당입니다. 네, 제가 오늘 사주 한 명 가져왔는데 사주 한번 봐주세요. 네. 남자분이시고 근데 이 남자 재물 좀 있지 않아? 네, 사업하는 사람이 연예인인데 사업하는 사람이. 이 남자가 돈복이 엄청 좋아. 아, 그래요? 재물을 잘 모아. 잘 끌어모어. 잘 끌어모아서 불리는 사주야. 그래요? 이 사람이 죽을 때까지 재물이 따라. 오. 엄청 따라 재물이. 아, 근데 TV에서는 막 이분 알뜰살뜰한, 그러니까 재물이 있어 막. 잘 모아. 그러니까요. 그러니까 재물이 많이 들어오는데 오. 허투루 흐트리는 게 없이 꼭 알짜와 필요한 것에 넣어 들어가요. 맞아요, 그렇게 하는 사람이. 그래서 많이 불려. 오. 그 불려서 부모 주거나, 불려서 자기가 뭐 사거나, 불려서 뭐 하거나 이래. 이 남자가 젊어서는 실패를 반복한다 보지만 네. 한 30 중반 때부터 계속 승승장구야. 아, 진짜요? 젊어서는 좀 깨먹는 건 있어. 근데 계속 재물을 자기가 엄청나게 불려요. 불린다. 불어나. 진짜 우리가 똥이 부는 것처럼 불어. 그 정도. 경기가 막 터질 정도. 괜찮은. 그리고 이 남자는 꿈을 많이 꿀 수 있는 남자예요. 꿈. 어떤 자기의 꿈. 미래. 자면서 이제 좋은 꿈, 좋은 기운을 많이 받는 거야. 진짜요? 그래서 노숙을 해도 귀신이 씌는 게 아니라 산신을 받는다고 보면 되는 거지. 촉도 좋고. 촉도 뭔가 느낌적인 느낌으로 촉이 좋고, 사람을 만날 때 뭔가 집을 볼 때 안 좋아. 그 기운을 받아요. 그럼 기운이 남다른 사람이야. 대신에 섬세하고 예민해요. 섬세하고 예민해. 날카로워. 아, 그럴 수 있다. 그리고 굉장히 말을 싹수없게 할 수 있어. 싸가지 없어 보일 수 있는 컨텐츠를 갖고 있지. 이성은 어때요? 여자한테 잘해요. 여자 많이 있고요. 그래요? 돈 있지. 여자한테 잘하지. 뭐 아무튼 그게 자기 재주야. 외모는 조금 딸릴 수 있을지 몰라도 이 남자가 가지고 가는 어떤 여성에 대한 기질은 늘 끊임이 없다라고 보면 돼. 지금 옆에 여자가 있을까요? 늘 있어요. 지금도? 응. 오. 늘 있어요, 여자는. 그럼 이분이 호감이 가는 거예요? 이 남자는 오감 안 가면 안 시작해. 아. 쥐가 뭐가 아쉬워서. 진짜요? 이 남자는 젊어서도 쫀심으로 살았어. 그때 제가 그래서 이분이 최근에 호감을 표현하는 여자분이 한 분 계세요. 방송에서요. 실제로는 몰라요, 저도. 그래서 실제로 어떤지 궁금해서 한번 가져왔거든요. 사진을 한번 보여드려볼게요. 이 남자가 호감을 표현하는 거예요, 네. 너한테? 관심이 있다? 네. 사진 한번 연인은 아니고? 보여드릴게요. 그런 사진 갖고 오지 마. 그럼 어떤 이거는 조작된 사진이야. 일반 사진을 줘야지. 일반 사진? 그치. 이 관상은 환승연애하고 그럴 때도 조작된 사진 가져오지 마. 그 눈빛, 그 주름 하나에서 사람의 그 임팩트가 달라진다고. 그게 최선이야? 그러면 응. 아니요. 제가 요렇게만 보여드릴게요. 그렇게 생긴 사진은 다 아나운서야. 요게 최선이에요. 그래. 얼마나 다르냐, 그 사진이. 줘봐봐. 아니, 진짜로 그 사진, 관상 볼 때 그런 사진 많이 갖고 와. 그 증명사진 같은 거. 골치 아파. 근데 이 여자는 좀 시샘이 있고 심통이 있다. 그래요? 시샘이 있고 심통이 있어. 성격이 뭐 원활하다고 사실 볼 수는 없어요. 근데 이 여자분하고 아무것도 모르는 거다. 나이도 모르고. 네, 몰라요. 남자가 지속적으로 대시만 한다면 이 여자는 넘어와요. 그래요? 여자는 사실 즐기고 있어. 이런 뭔가 이 남자가 이 여자한테 호감을 표현하는 걸 즐기고 있어요? 즐기고 있어요. 기분 좋지. 기분 나쁘지 않아. 날 이쁘다고 해주고 괜찮다고 해주고 이 남자가 나한테 대시함으로 인해서 이 여자가 이슈가 되니까 이 여자 입장에서 나쁠 게 없어요. 근데 이 여자는 시샘이 많고 공주고 털털하진 않아. 그런 과구나. 그리고 즐기고 있고
네가 꾸준히 나한테 대시한다면 네. 넘어가줄 용의가 있어. 이렇게 나와요. 진짜. 둘이 그러면은 궁합으로 보면은 몇 프로 정도 될까요? 사진으로만 네. 이름을 말하고 나한테 궁합을 쳐줘. 조금 이따 물어보든지. 이름 드려도 돼요, 근데. 아니 남자 이름. 그럼 궁합이 있다 물어볼게요. 어? 궁합이 있다 물어볼게요. 그렇지. 왜냐면은 남자 이름이 들어와야지 좀 더 선명해질 것 같아. 그러면 남자가 이분하고 결혼까지도 갈 수. 이 남자는 지금 사실 결혼 시점은 아니야. 이 남자는 문서운을 또 잡거든. 문서운을 또 잡고 뭔가 또 사업적인 거나 뭔가 불려가고 싶어 하는 부분이 있기 때문에 네네네. 지금의 입장에서 주위에서 결혼을 해야 된다고 얘기하고 나도 할 생각은 있지만 아직은 조금 한 5년 안짝을 좀 바라봐야 될 것 같아. 그래요. 이 남자는 그럼 그동안 일 때문에 결혼을 안 한 거예요? 뭐 그냥 미뤄진 것 같아요. 여러 가지 일 때문에 뭐 자기 하는 일 때문에 자기 욕심 때문에 자기 피곤함 때문에 그냥 미뤄지지 않았나. 여자는 꽤 괜찮은 여자들이 많이 들어왔었거든. 근데 다 놓쳤던 것 같아. 자기 어떤 끼로 인해서. 사실 먹을 게 너무 많으면 뭘 먹어야 될지를 모르잖아. 그쵸. 그치? 알겠어요. 그리고 자기 이미지에 대해서 관리는 많이 해요, 이 남자가. 자기 이미지, 그러니까 나쁜 소문이 나지 않게 그걸 너무 많이 자기가 받고 접했기 때문에 자기 이미지가 손실되는 행동하지 않지. 맞아요. 딱 그런 분이에요. 누군지 알려드릴게요. 개그맨이에요. 허경환 씨. 허경환, 네. 허닥. 네. 허경환 씨가 사업도 되게 잘 돼요. 돈복이, 재물복이 어마어마하다니까. 네, 허경환 씨가 아까 보여준 사람 이름은 한지민. 한지민이야? 네. 김지민이 아니고? 네. 걔는 지민이만 좋아하나 봐. 뭐 하는 여자야? 의사예요. 의사. 이웃에서 나와서 뭐 하는 의사냐면 이거 뭐지? 이거 건강 검진하면 이거 내시경 하는 내시경 하는 모습을 직접 보여줬어요. 그래서 내시경 하러 갔어요. 그래서 전 처음에 소개팅 할 때도 그냥 한번 만나보고 장난 뭐 그냥 방송용인가 했는데 또 만나러 간 거예요. 그래서 진심인가? 이게 드는 거예요. 그러니까 사람들이 궁금한 거예요. 진짜 이거 사귀는 거 아니야 이러다가? 라고 했는데 어떻게 보세요? 나는 뭐 그렇게 갈 것 같진 않아요. 허경환 씨라면. 허경환 씨라면 둘이 될 것 같지는 않아. 왜냐면 한지민 씨가 뭐 그 일반적인 소개로 만났다 그러면 연결고리가 될 수 있는데 방송으로 만났다 그러면 좀 문제가 있어요. 그래요? 그냥 일반적으로 만나면 그냥 일반적으로 누가 소개를 했다면 조용히 만났다면 가능성이 있지만 한지민 이 의사 선생님께서 굉장히 그 새침대기 기질이 있으시기 때문에 또 많이 조심하고 또 이슈 아까 말했지만 허경환 씨 자기 이미지 그 컨트롤 하시는 분이잖아요. 그래서 이슈가 된 상태에서 하기에는 이 지민이라는 이름 때문에 좋아한 거. 근데 저는 궁금한 게 이분 의사고 어느 정도 이렇게 괜찮게 생기셨는데 굳이 왜 방송까지 나와서 이런 소개팅을 하셨을까요, 이분은? 피디님이 모르셔서 그런데 모든 의사들이 부자일 것 같죠. 잘 될 것 같죠. 안 돼요. 홍보하려고 길을 써요. 감사한 거예요. 누가 나를 보러 와주고 누가 내가 방송에 산다면 분명히 허경환 씨가 드나들고 나면 한지민 씨한테는 허경환 씨의 기운을 받는단 말이야. 그럼 이 한지민 씨 장사가 잘 되거든. 그러면 노할 필요가 없는 거야. 무당이 1000명의 손님을 본다고 해서 누가 홍보해주는데 마다할까? 안 그래. 피디님이 지금 더 대우 더 잘 받고 있는데 누가 와서 더 큰 제이들한테 그 마다할까? 고민해 볼 만해. 마다했습니다. 그래? 그래. 돈복 없는 사람은 그런 거야. 근데 한지민 씨 입장에서는 뭐 나쁠 이유가 없어요. 나쁠 이유가 없고 이 여자는 그리고 새침한 여자예요. 자기 커리어가 자기 자존심이 높은 여자고. 근데 허경환 씨에 대해서는 허경환 씨는 차라리 좀 연하를 만나주거나 자기를 좀 오빠 그렇게 장난치는 여자를 만나는 게 좋지 한지민 씨처럼 뭔가를 보살피기만 하는 여자한테는 좀 상실감을 느낄 수 있죠. 둘이 만날 확률은 거의 없다. 내가 봤을 때는 그냥 감정은 생길 수 있지만 우야무야 끝날 것 같다. 허경환 씨는 언제 좀 결혼 운이? 내가 봤을 때는 지금이 44시네요. 44시면
살 가능성이 근데 있었던 걸로 보여. 아, 그 전에? 전에 한 42에 3에 있었던 걸로 보이는데 지금은 깨졌거나 뭐 없어졌거나 이렇게 들어가고 조금 더 한 2, 3년 기다리셔야 될 것 같아. 이 남자가 뭐 빨리 만나서 빨리 그렇게 막 스타트하는 그렇게 하는 남자는 아니거든요. 앞으로 뭐 조심해야 될 점이 있어요? 없어요. 돈복 진짜 많아. 아, 구설이나 뭐 이런 것도? 아예 그런 거 없고 그냥 운동하다가 좀 다칠 수 있는 거? 그 정도밖에 없다. 아, 그래요? 운동하다는 좀 내가 축구하다가 넘어지고 깨지고 다칠 수 있고 인대 못 깼다 이런 얘기를 할 수는 있는데 그거 말고로는 아주 그냥 한량이지 뭐. 신세 편하지 뭐. 근데 이 남자는 여자를 피곤하게 하는 남자기도 해. 이 뭐 영원히 좀 철들지 않는 케이스. 그래요? 그럼 어쩔 수 없겠다. 그런 케이스라고 보고 아, 또 집에서 너무 귀한 아들이고 그런 거 같아요. 딱 봐도. 너무 귀한 아들은 불편하죠. 왜냐면 시어머니가 시누이 같거든.